హాయ్ అండి, అందరికీ నమస్తే. ఈ వీడియోలో అయితే గవర్నర్ స్ప్రింగులు, అలాగే గవర్నర్ వెయిట్లు, గవర్నర్ క్లచ్ అడ్జస్ట్మెంట్ ఎలా ఉంటుందో చూపిస్తానండి. అది ఎలా పనిచేస్తుందో కూడా నేను ఎక్స్ప్లెయిన్ చేస్తానండి. ఫస్ట్ అయితే ఇలాగా ఒక బాల్స్ అయితే ఉంటుందండి. ఈ బాల్స్ ఈ లోపల వెనక నుంచి లోపలికి వేసుకోవాలి. ఇక్కడ ఈ హోల్ కనపడుతుంది కదా, ఆ హోల్ అయితే వేసుకోవాలన్నమాట. నెక్స్ట్ ఈ క్లచ్ అయితే వేసుకోవాలండి లోపలికి. క్లచ్ లివర్ ఇది కరెక్ట్గా ఇలా వేసుకోవాలండి. ఇది ఈ సైడ్కి వచ్చేలాగా. కొన్ని రౌండ్గా కూడా ఉంటాయి. రౌండ్గా ఉండి ఇలాగ కొంచెం ఎక్కువ ఉంటుంది అనమాట. ఇలా అడ్జస్ట్ చేసుకోవడానికి కొంచెం ఇది ఉంటుంది. ఇలాంటివి ఉంటాయి, అలా చూసుకుని వేసుకోవాలండి. కరెక్ట్గా ఫ్రీగా ఉండాలి ఇందులో అది. నెక్స్ట్ ఈ గవర్నర్ వెయిట్లు వస్తాయండి. ఈ లోపల పక్క నుంచి వేసుకోవాలండి. ఈ రకంగా ఇలా లోపల పక్క నుంచి వేసుకోవాలన్నమాట. చూసారు కదా, ఇలా లోపల పక్క నుంచి వేసుకోవాలి. ఇలా ఉంటాయండి లోపల. ఇలాగ యాక్షన్ అయితే ఉంటుంది వీటికి. వేసుకున్న తర్వాత ఈ పిన్లు ఉన్నాయి కదండి, పిన్లు కొట్టి యువతల సైడ్ రివిటింగ్ చేయాలన్నమాట. ఈ పిన్లు ఈ కిందది కూడా అలాగే వేసుకుని రివిటింగ్ చేసాక చూపిస్తానండి ఎలా ఉంటుంది అది. ఈ 2 పిన్లు అయితే రివిటింగ్ చేసామండి. చూసారు కదా, ఇలాగ కొంచెం తప్పడుగా కొడితే ఈ మళ్ళీ రిటర్న్ రాకుండా ఉంటాయి అనమాట, ఊడిపోకుండా ఉంటాయి. ఇవి అయితే లోపల ఈ విధంగా యాక్షన్ చేస్తాయండి లోపలిది. ఇలాగైతే ఉంటుందండి లోపల యాక్షన్ చేస్తారనమాట. ఈ వెయిట్లు 2 యాక్షన్ మీద దీన్ని పుష్ చేస్తాయి అనమాట లోపలికి. ఫస్ట్ అన్నీ ఇలా దూరంగా ఉంటాయి వెయిట్లు. మనకి రన్నింగ్లో అయితే యాక్షన్ ఆడినప్పుడు ఇలా పుష్ చేస్తాయి అనమాట. ఓవర్ స్పీడ్ వెళ్ళకుండా ఇంజన్ని ఈ లివర్ని అయితే లోపలికి పుష్ చేస్తాయి అనమాట. ఇదైతే దీనికి ఈ సాఫ్ట్ ఫిట్ చేయమండి. ఇలాగే ఇంజిన్ మీద ఫిట్ చేసి మీకు డీజిల్ పంప్ కూడా వేసి అది ఎలా వర్క్ చేస్తుందో చూపిస్తాను. అంతకన్నా ముందు ఇక్కడ ఫస్ట్ ఈ వెయిట్లకి 2 స్ప్రింగులు వస్తాయండి. ఈ స్ప్రింగులు వేసేసుకోవచ్చు. ఈ స్ప్రింగులు కనపడుతున్నాయి కదా, ఈ స్ప్రింగులు వేసుకోవాలి వీటికి. ఈ స్ప్రింగులు వేసుకున్న తర్వాత చూపిస్తానండి మీకు. స్ప్రింగులు అయితే వేసామండి. ఈ స్ప్రింగులు వర్క్ ఎలాగవుతుందంటే ఈ వెయిట్లు ఇక్కడ పైన మీకు సాఫ్ట్ కనపడుతుంది కదా, ఇక్కడ చూడండి ఒకసారి. మనకి ఇంజిన్ అనేది రేజ్ అయ్యేటప్పుడు ఆటోమేటిక్గా వితౌట్ లోడ్ మీద రేజ్ అయ్యేటప్పటికి ఈ వెయిట్లు అనేవి ఇలాగ బయటికి ఇడిపోతాయండి. ఈ ఇడిపోయినప్పుడు ఈ సాఫ్ట్ బయటకు వస్తుందండి. ఇది కప్పులో ఉండడం వల్ల ఈ కప్పుకు ఒక లివర్, దీనిపైన అంటే ఒక లివర్ కూర్చుంటుందండి. ఇలాగా అది డీజిల్ పంప్ అనేది కంట్రోల్ చేస్తుంది అనమాట. ఇంజిన్ మీద ఎక్కించి మీకు చూపిస్తానండి. ఇది ఇప్పుడు మనకి క్యామ్ సాఫ్ట్ ఇలా ఉంటుంది కదండి ఇంజిన్కి. మనకి లివర్ అయితే ఇది లోపల మీకు చూపించాను కదా, పుష్ చేసి దానికైతే ఇది టచింగ్లో ఉంటుంది అనమాట లోపల. ఇది టచింగ్లో ఉన్నప్పుడు ఎలాగంటే మనకి ఇది కరెక్ట్గా స్ట్రేట్గా ఉండాలండి. ఇలాగా బాగా బయట పక్క ఉండకూడదు, ఓవర్ రేజ్ అయిపోద్ది ఇంజిన్. కరెక్ట్గా ఇంజిన్ సీదా స్ట్రేట్గా ఉండాలన్నమాట. ఇది ఇలా వెనక్కి ఉండకూడదు, కరెక్ట్గా ఇలా ఉండాలన్నమాట. ఇది ఎలా పనిచేస్తుందో ఒకసారి చూడండి, చూపిస్తాను. మనము ఇంజన్కు ఫ్రీగా ఉన్నప్పుడు ఇదైతే ఆటోమేటిక్గా ఇలా లోపలికి పుష్ చేస్తుందండి. ఇది ఈ విధంగా అక్కడ జరిగింది చూసారా. ఇక్కడ మనం లోపలికి పుష్ చేసినప్పుడు ఇదైతే ఇటు కంట్రోల్ అయిందనమాట. పట్టుకో ఒకసారి చూడండి, కరెక్ట్గా అబ్జర్వ్ చేయండి. నేనైతే ఇక్కడ పుష్ చేస్తున్నాను, చూసారా. అక్కడ లోపలికి వచ్చింది అంటే మనకి ఇంజిన్ ఉత్తి ఇంజిన్ ఖాళీ ఎంటీ ఇంజిన్ తిరిగేటప్పుడు ఓవర్ స్పీడ్ వెళ్ళకుండా ఇది ఇలాగ మనకి ఎంత కావాలో అంత కంట్రోల్ చేసి ఇలా పట్టుకుంటుంది అనమాట. ఆ వెయిట్లు అంత దూరంగా ఉంటాయి. వెయిట్లు అలా లోపల కంప్రెస్ చేసి ఆ స్ప్రింగులు చూడండి ఎక్స్ప్లెండ్ అవుతున్నాయి కదా, అలాగే ఎక్స్ప్లెండ్ అయి ఉంటాయి రన్నింగ్లోని. మనకి ఇంజిన్ లోడ్ పడే కొలది ఏమవుతుందంటే దాన్ని బయటలా కట్టుకో, మనకి ఇంజిన్ లోడ్ పడే కొలదు ఇలాగ వెనక్క వదులుతూ ఉంటుంది అనమాట. ఇది క్లచ్ లోపలికి అక్కడ చూసారా, ఇలాగ యాక్షన్ ఉంటుంది అనమాట. ఇది ఇలాగ మనకి ఇంజిన్ ఎంటీ ఇంజిన్ తిరిగినప్పుడు ఇది లోపల పక్కి ఇలా కంప్రెస్ చేస్తుంది అనమాట స్ప్రింగ్ని, పంపు స్ప్రింగ్ని అనమాట. ఇక్కడ మనకి పంపు బాడీ వస్తుంది. ఈ సైడ్కి మొత్తం మనకి ఆఫ్ లివర్ కూడా ఇదే. ఇది మొత్తం ఈ సైడ్కి లాగామంటే ఇంజిన్ అనేది కంప్లీట్గా ఆఫ్ అయిపోతుంది. ఇది మొత్తం ఆ సైడ్కి వదిలామంటే ఫుల్ రేజ్ అనమాట. మనకి ఎంత కావాలో అంత రేజ్ అయితే మనం ఇక్కడ అడ్జస్ట్మెంట్ చేసుకుంటాం. ఇక్కడ ఈ నొట్టు ద్వారాగా అడ్జస్ట్మెంట్ చేసుకుంటామండి. గవర్నర్ దింతే ఇంకేం లేదు. ఫైనల్గా ఇంజిన్ స్టార్ట్ చేసేటప్పుడు మీకు ఎలా ఉంటుందో చూపిస్తానండి. అది ఎలా వర్క్ అవుతుందో నేను చూపిస్తాను ఫ్రెండ్స్. ఇది ఫ్యూల్ పంప్ కూడా ఫిట్ చేసాము. ఇప్పుడు గవర్నర్ ఎలా వర్క్ అవుతుందో ఒకసారి స్టార్ట్ చేసి చూద్దాం ఫ్రెండ్స్. ఈ లివర్ చూడండి ఫస్ట్ ఎక్కడికి ఉందో చూడండి, చూశారు కదా లివర్.
ఇప్పుడు స్టార్ట్ చేసిన తర్వాత ఇది ఎక్కడికి వెళ్తుంది చూడండి లివరు. స్టార్ట్ చూసారు కదా ఫ్రెండ్స్. ఇప్పుడు ఇంజిన్ అయితే ఒక ఐడ్లింగ్లో వెళ్ళడానికి డీజిల్ అనేది సప్లై ఎక్కువగా వదులుతుంది. అలాగే ఐడ్లింగ్ కంటిన్యూ అయ్యేటప్పటికంటే ఆ రేస్ ఒకే రేస్ కంటిన్యూ అయ్యేటప్పటికి మళ్ళీ ఆటోమేటిక్గా ఈ గవర్నర్ అనేది రేజ్ని అనేది తగ్గించుకుంటుంది కదా. ఇది గవర్నర్ వర్క్ ఇది ఫ్రెండ్స్. దీనివల్ల ఉపయోగం ఏంటంటే మనకి వితౌట్ లోడ్ ఇంజిన్ నడిచేటప్పుడు డీజిల్ అనేది మైలేజ్ మనకి పెరుగుద్ది అనమాట. ఒకవేళ కానీ గవర్నర్ పోతే డీజిల్ అనేది ఓవర్గా సప్లై అయిపోద్ది, లేకపోతే అసలు స్టార్టింగ్ ప్రాబ్లం వచ్చేస్తుంది. ఇంజిన్ లోడ్కి సరిగ్గా వెళ్ళకపోవడం ఇలాంటి కంప్లైంట్స్ వస్తాయి. దీనివల్ల మెయిన్ మనకు ఉపయోగం ఏంటంటే ఇదే చూడండి ఫ్రెండ్స్. మనకి లోడ్ ఉన్నప్పుడు ఇంజిన్ అనేది రేజ్ అవుతుంది, వితౌట్ లోడ్ స్లోగా వెళ్తుంది అనమాట ఇంజిన్. ఇది డైనమో కాబట్టి మనం మోటార్స్ గేటర్స్ ఏమన్నా వాడేటప్పుడు అయితే లోడ్కి కొంచెం డీజిల్ సప్లై అనేది తాగినా కానీ కరెక్ట్గా వెళ్తుంది ఇంజిన్. ఒకవేళ వితౌట్ లోడ్ ఉంటే ఆటోమేటిక్ స్లో అయిపోతుంది ఫ్రెండ్స్. దీనివల్ల ప్రాబ్లం ఏమి ఉండదు. ఇంజిన్ ఇలా ఉంటే కరెక్ట్గా ఇంజిన్ కూడా బాగుంటుంది ఫ్రెండ్స్, లైఫ్ ఉంటుంది. ఓకే బాయ్ ఫ్రెండ్స్. ఈ వీడియో నచ్చితే సబ్స్క్రైబ్ చేసుకోండి, అలాగే లైక్ చేయండి ఫ్రెండ్స్ వీడియోకి.